ఇండియన్ రైల్వేస్ ఈ మధ్యకాలంలో 3 గుడ్ అప్లికేషన్స్ రిలీజ్ చేసింది. ఫస్ట్ వన్ యూటీఎస్. మీరు ఎక్కడికైనా రైల్వే స్టేషన్కి వెళ్ళినప్పుడు హెవీగా మీరు జనరల్ టికెట్ కానీ ప్లాట్ఫామ్ టికెట్ కానీ కొనాలనుకుంటే హెవీగా లైన్ ఉంటుంది. సో ఇప్పుడు ఆన్లైన్లోనే చేసుకోవచ్చు, ఈవెన్ రైల్వే స్టేషన్లో ఉన్నా కూడా, ట్రైన్లో ఉన్నా కూడా. అట్ ద సేమ్ థింగ్ సెకండ్ వన్ కన్ఫర్మ్ మై టికెట్. సో దిస్ అప్లికేషన్ మీరు బుకింగ్ చేసుకోవడానికైనా, తత్కాల్ బుకింగ్ అయినా, రిలీజ్ చేసినప్పుడు బుకింగ్ అయినా, ట్రైన్ ఎక్కడ ఉంది, ఏ లొకేషన్లో ఉంది, ఈ ట్రైన్ ఎక్కడి నుంచి ఎక్కడ వరకు విత్ షెడ్యూల్తో సహా. అండ్ థర్డ్ వన్ వేర్ ఇస్ మై ట్రైన్. ఇది చాలా మందికి తెలుసు. సో ఈ వేర్ ఇస్ మై ట్రైన్ అనేది ఎక్కడ ఉంది, ట్రైన్ డిలే అవుతుందా లేదా అనేది తెలుసుకోవడానికి, ఎన్నిటికి స్టార్ట్ అవుతున్నది, పలానా స్టేషన్కి ఏ టైంకి రీచ్ అవుతుంది అనేది పర్ఫెక్ట్గా తెలుస్తుంది. విత్ ట్రైన్ యొక్క అక్యురసీ, ట్రైన్ యొక్క స్పీడ్తో సహా మనకు తెలుస్తుంది. బట్ ఇన్సైడ్ ఆఫ్ ద ట్రైన్లో